চান্দা কালেকশন করি যা। মানে এই ভাঙ্গা গুলাত মাটি দেবো। আমি দিছি। আমি দিছি। আমি চান্দা দিছি। আপনারা দেখতে পাইতরা আমরার ইখানো কাজ চলের, পাবলিকে কাজ কররা। আর আমরার নুর ইসলাম ভাই এমন এক জেলা পরিষদ আমরারে দিছলা আল্লায়, মানে কুনু সওয়াল যদি ফালাই দেও আর কি কুনু বাকির, কুনু অবস্থায় ইখান মিস অয় না। সওয়াল খালি ফালাইতেও লগে লগে গাড়ি আইছে, মাটির গাড়ি। আরো মাটি আইবো, এই বাজু পুরা কাম অইতো, আপনারা দেখতে পাইতরা। কিন্তু আমরার লোকাল যারা নেতা অকল আছলা আছেন, তারা বালিশর তলে কাম হামাই গেছে, এর লাগি আর চউখো গাত দেখতরা না, মানে গাত ইতা তারার চউখো লাগে না, তারা কাম পাইলিছইন, বুঝছইন না? আর জেলা পরিষদরে খালি কইতে অউ দেখইন, ইনো মাটির দরকার নাই, কিন্তু অনো দিতরা। হউ, ইদারও তো দরকার আছে, ইনো কত মাটি পড়বো আপনারারে আমি দেখাইমু। আপনারা পুরা ভিডিওটা দেখবা, আর পইলা ভিডিওটা একটা শেয়ার মারি দেই। কাম কিন্তু এলা লোকের মানুষে কাম করতা বার অইয়া। আমরার সুলতান ভাইও আছইন, আতিক ভাইও আছইন, ই ভাইও আছইন, তারার লগেও মাতাইমু, আপনারা দেখতে পারবা। মুজিব ভাইও আছইন না নি? কোনো প্রতিনিধিয়ে মাটি দিছইন না, জনসাধারণে স্কুলর বাচ্চাগুলা স্কুলো যাইতে অসুবিধা হয়, গাড়ি ঘোড়া যাওয়ার, এর কারণে সব বর্তমানে এখন অন্যটা, অন্য ফান্ডর পয়সা ইউটিলাইজ করা হয়। না, না, এখন আমি তো জানি আর আমরা জনসাধারণ অকলে যে 200-100 টাকা দিছইন। ফান্ড মাত্র ঠিক আছে, হিগুন তারার জাগাত রইছে। না, তুমি জানরা না, তুমি নগদ আইছো, তুমি আমরা অধিকার করো। অন্য ফান্ডর পয়সা কিতা আইছে, আমি জানি না। সুলতান ভাই, কিতা ব্যাপার কও চাইন তোরা? ব্যাপার অইছে, আমরার তো ফ্লাডে আমরার রাস্তার অবস্থা খুব খারাপ অইছে, যার কারণে মানে সকাল অইয়া আনলে গাড়ি, স্কুলি ভ্যান ইতা 50-60 খান যায়, এরপরে মানুষ যাওয়া আওয়াত খুব অবস্থা খারাপ, যাইতে পারের না। যাই হোক, পরে আমরা এখান দেখলাম, আমরা গ্রামবাসী কয়জনে মিলিয়া কালেকশন করা অইছিল, ইতা অর না দেখিয়া বাদে আমরা জেডপিসির লগে আলোচনা করলাম, একবার মাতিছিলাম বিলে, "নুর ভাই, অনো ভাঙ্গি গেছে, তে আমরার তো মাটি তুরা দিলে ভালা অইল।" যেমনে কইছি, কইছইন ভাইয়ে উঠিয়া, "ভাই, তুমি ফালাই দিও, ফালাইয়া আমারে কইও।" মানে কয় গাড়ি না, যো গাড়ি লাগে, হিসাব ছাড়া। যার কারণে অশেষ ধন্যবাদ দেওয়া যায় নুর ভাইরে, আমরার বর্তমান জেডপিসি বিচারর। মানে এটা ফারুক ভাই, আমার বড় ভাই, তাইনও তুরা কিছু কইবা। না, না, আমরা নূর ভাই থাকায় একজন মতো খুব তাড়াতাড়ি দিন আমরা এই রাস্তার কাজটা যেন হইছে, স্কুলের ছাত্র নূর ভাইরে ধন্যবাদ দেও। এর বহুত কষ্ট হইছে, দুই তিন খান ভ্যান উল্টি যাইতো, উল্টি যাইতো, ওগুলা ছাত্র গাড়ি। হ্যাঁ, হ্যাঁ, ছাত্র গাড়ি। আর এখন এই টাইমে যেন তাইন এটা আমরা সাহায্য করছেন, তার লাগি অশেষ ধন্যবাদ। ধন্যবাদ। আর মানে তান তা ব্যক্তিগত ফান্ড তো তান ব্যক্তিগত ফান্ড, তান তো আবো ফান্ড সাউন্ড ইতা কুন্তা নাই, কিন্তু ব্যক্তিগত হইলেও যতটুকু পারছেন ইতা তাইন মানে নেতা তো আইজ আর কাইল অইছইন। তান বেজান মাত কথা হুনছি, ইতা আগে থাকিনও তান ইগু ধরিয়া আইছে, যে তান খবরটা পাইছে, তান ব্লাডও ধরিয়া আইছে মানষরে সাহায্য করা, যার কারণে ও বেজান সাহায্য, মানে যেও যাইবো খালি হাত নাই। তান যেন অন্তিম সময় যে কাজ করাইছে, ওখানে বহুত বড় ধন্যবাদ তান গেছে, আর আমরা কুন্তা চাই না ওখানে। মানে তান কাজে আপনারা বহুত খুশি হইছেন। অত বড় গাত করছে বাবা, দেখো, অত বড় গাত। চিন্তা করো, তার মাটি তো আবার কইবার সময়। আজিরা যদি লাগাইবার হয় কেউ,